네, 5월의 시작인 오늘 전국 하늘이 맑고 대체로 따뜻하겠습니다. 건조주의보가 내려진 강원 영동은 바람이 강해서 화재 조심하셔야겠습니다. 자세한 날씨 기상캐스터 연결해 알아보겠습니다. 한가연 캐스터. 네, 지금 전국 하늘 대체로 맑게 드러나 있는데요. 중부와 호남 곳곳은 맑은 하늘을 안개가 가리고 있습니다. 현재 익산과 한평, 부여의 가시거리가 200m 안팎까지 좁아져 있습니다. 조심해서 이동하시기 바랍니다. 오전에 안개가 해소되고 전국의 하늘은 맑아지겠습니다. 다만 오전까지 충남 서해안에, 오전부터 낮 사이 강원 산지와 경북 산지에 빗방울이 떨어지는 곳이 있겠습니다. 강원 영동은 건조주의보가 발효 중인데요. 오늘 강원과 영남에 강한 바람도 불겠습니다. 메마른 날씨에 강풍이 겹쳐 화재가 크게 발생할 가능성이 있겠습니다. 불시 조심하시기 바랍니다. 아침 바람결은 어제보다 포근해졌습니다. 이 시각 서울의 기온 11.2도로 전국이 두 자릿수 안팎으로 출발하며 어제보다 기온이 올라 있습니다. 한낮에는 서울이 21도, 대전 22도, 광주 23도로 올라 포근하겠습니다. 일교차는 크게 벌어지니까요. 기온 변화에 대비한 옷차림이 필요하겠습니다. 앞으로 일교차 큰 봄 날씨가 이어지겠습니다. 목요일에는 전남과 경남, 제주에 비가 오겠고 어린이날인 금요일에는 비가 그치고 전국의 하늘이 흐리겠습니다. 지금까지 날씨 전해드렸습니다.